డాక్టర్ గారు జయశ్రీ ఇలా అడుగుతున్నారు. మాకు 13 నెలల వయసున్న బాబు ఉన్నాడు. వాడు చిన్నప్పటి నుంచి గురా గురా అనే శబ్దం చేస్తున్నాడు. డాక్టర్ని అడిగితే ఇది పాల గురక, సంవత్సరం లోపు తగ్గిపోతుంది అన్నారు. కానీ ఇంకా తగ్గడం లేదు. ఏమైనా టెస్టులు చేయించాలా? మా బాబు 9.5 కిలోల బరువు ఉన్నాడు. 13 నెలలకి 9.5 కిలోల బరువు సరిపోతుందా? సలహా ఇవ్వండి అని అడుగుతున్నారు. మీ బాబుకు వచ్చే గురక యూజువల్గా చాలామంది పిల్లల్లో స్వరపేటిక అంటారు, లారింగ్స్. దాని మెచ్యూరిటీ లేకపోవడం వల్ల గురక వస్తూ ఉంటుంది. కానీ గురక చాలా కారణాల వల్ల వస్తుంటుంది. యూజువల్గా అప్పర్ ఎయిర్వే అంటారు, మన ముక్కు నుంచి ఈ లారింగ్స్ అంటారు స్వరపేటిక వరకు ఉండే స్ట్రక్చర్స్లో ఏదైనా కొంచెం నారోయింగ్ జరగడం వల్ల కానీ, డిఫెక్ట్స్ ఉండడం వల్ల కానీ, కొన్నిసార్లు ఇన్ఫెక్షన్స్ వల్ల కానీ, ఏ కారణం వల్లైనా ఈ గురక అనేది రావచ్చు. సో ఈ గురక అనేది కొన్ని రకాల కండిషన్స్లో అంత ఎక్కువ ప్రాబ్లం ఉండదు అన్నట్టు. అంటే ఈ లారింగోమలేషియా అనేది చాలా కామన్ కండిషన్. దాంట్లో ఈ స్వరపేటిక వీక్నెస్ అనేది ఉంటుంది. సో దాన్నే యూజువల్గా పాలగురక అని చెప్తుంటారు. సో ఈ గురక యూజువల్గా 6 to 8 monthsకి దాని సివియారిటీ తగ్గిపోతుంది. బై 1 year యూజువల్గా చాలా వరకు ఆ గురక ఉండదు అన్నట్టు. 1 year తర్వాత కూడా మీ పాపకి గురక వస్తుంది కాబట్టి వేరే కారణాల వల్ల ఈ గురక వస్తుందా అనేది మనం చూసుకోవాలి. సో గురక ఇంటెన్సిటీ, సివియారిటీ, ఫీడింగ్ డిఫికల్టీస్ అంటారు, వీటిల్లో ఏమన్నా ప్రాబ్లమ్స్ ఉంటే డెఫినెట్గా బేబీని ఒకసారి కన్సల్ట్ చేయించండి. యూజువల్గా లారింగోస్కోపీ చేస్తే మనకు చాలా వరకు ఏ కారణం వల్ల వస్తుంది అనేది చాలా వరకు తెలుస్తుంది. దాంతో తెలియకపోతే నెక్స్ట్ లెవెల్ ఆఫ్ టెస్ట్ ఉంటాయి, బ్రాంకోస్కోపీ అని, ఫర్దర్గా లోవర్గా లారింగ్స్ కంటే కింద ఏమన్నా ఇష్యూస్ ఉన్నాయని ఒకసారి చెక్ చేయాల్సి ఉంటుంది. ప్రస్తుతానికి మీ పాప వెయిట్ అంతా కంగారు పడాల్సినంత అవసరం ఏం లేదు. ఈ వెయిట్ సరిపోతుంది. కానీ వెయిట్ డెవలప్మెంట్ ప్రకారం వెయిట్ ఎంత ప్రోగ్రెస్ అవుతుంది అనేది కూడా మానిటర్ చేస్తూ ఉండాల్సి ఉంటుంది.